잠을 자다 자주 깨는데 왜 이럴까요? 우리가 실제적으로 수면 중에 많은 각성이 일어날 수 있는데요. 이제 의료적으로는 뇌파의 각성을 각성이라고 하고요. 뇌파의 각성은 수면의 단계가 깊은 단계에서 낮은 단계로 변화되는 것을 각성이라고 해요. 그래서 내가 눈을 뜨지 않더라도 섭화수면, 깊은 수면에서 얕은 수면으로 바꾼거나 또는 얕은 수면에서 눈을 뜨는 것까지 깬다고 하죠. 하지만 일반인들은 눈을 떠서 정신이 온전하게 드는 것을 보통 자주 깬다고 해요. 실제적으로 이런 게 있을 경우에는 질환적인 요소가 있는 경우가 좀 더 많고요. 대표적인 게 수면무호흡증 같은 거죠. 코골이가 없이도 발생을 할 수도 있고요. 그 외에 체질적으로 예민한 분들 같은 경우는 자발각성이 좀 있는 경우가 있습니다. 이런 거는 유전적인 인자가 좀 강하다고 볼 수 있겠어요.